투덜이와 생거리 뽀뽀뽀, 노래 따라! 우와! 네, 첫 번째 참가자는 뽀뽀뽀가 낳은 가수 또또를 소개합니다! 또또, 나오세요! 아빠가 출근할 때 뽀뽀뽀 엄마가 안아줘도 뽀뽀뽀 뽀뽀뽀 또또또또또 또또또또또 또또, 수고하셨습니다 자, 그럼 다음으로는 초대가수 순서가 있겠습니다 그 이름하여 바로바로 뽀얏 펄펄, 눈이 옵니다 하늘에서 눈이 옵니다 뽀뽀뽀 아이고, 진짜 내가 훨씬 더 잘 부른다 봐 만나면 반갑다가 뽀뽀뽀 올라가요, 뽀뽀뽀 뽀뽀뽀 서기서기 누누 뽀뽀뽀 자꾸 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 불어듭니다 자꾸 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 불어듭니다 뽀뽀뽀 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 노래를 너무 열심히 불렀더니 목이 마르네 뽀미언니, 뭐 마실 거 없어요? 뽀뽀 네? 또또가 더 열심히 불렀거든 그렇죠, 뽀미언니? 저도 마실 거예요 그렇죠 그래, 그래, 여기 줄 수 있다 우리 다 같이 나눠 마시면 되겠다 반잔 밖에 없는데 어떻게 나눠 마셔요? 무슨 소리야 반잔이나 있는데 나눠 마시면 되지 반잔 밖에 없거든 반잔이나 반잔 밖에 반잔 밖에 반잔 밖에 반잔 밖에 반잔 밖에 마치 투덜이와 생그리 같네 투덜이와 생그리요? 응 그게 누군데요? 어, 그럼 오늘은 뽀미언니가 투덜이와 생그리를 소개해줄게 숲속에 사는 투덜이는 집에 창문이 아주 많았어요 하나, 둘, 셋, 넷 집이 너무 어둡잖아 창문이 열여섯 개밖에 없다니 이건 너무해 찝찝 투덜아 안녕 좋은 아침이야 흥, 좋은 아침이라고? 어제랑 똑같구만 뭐 어휴, 투덜이는 정말 못 말려 찝찝 투덜이네 옆집에는 생그리가 살고 있었어요 생그리네 집에는 창문이 적었어요 우와 창문으로 햇살이 가득 들어오네 찝찝 생그리아 안녕 좋은 아침이야 어머나 아기새야 안녕 맛이 정말 좋지 찝찝 맞아 맞아 이제 아침을 먹을 시간이네요 투덜이는 식탁에는 음식이 아주 많았죠 찝찝 투덜아 맛있게 먹어 에이, 맛없어 하여튼 먹을 게 없다니까 대체 뭘 먹으라는 거야 이것도 맛없고 저것도 맛없고 찝찝 어휴, 투덜이는 매일 투덜투덜이라니까 생그리네 식탁으로 가볼까요? 생그리네 식탁에는 음식이 적어요 찝찝 생그라 맛있게 먹어 응, 아기새야 너도 많이 먹어 오늘은 엄마가 맛있는 음식을 정말 많이 해주신 것 같아 감사히 먹겠습니다 찝찝 맞아 맞아 생그리는 언제나 생글생그리라니까 푸르 투덜이는 꼭 또또 같은데 아니야 아니야, 또또는 두더리 아니야 생그리는 꼭 뽀여 같아 정말? 꼬뽐부 친구들 우리 친구들은 어떤 게 많고 어떤 게 적어요? 뽀얀은요 웃음이 많고 흑흑흑 눈물이 적어요 저는요 여자친구가 많고 남자친구가 적어요 앞으로 남자친구를 많이 사귀어야겠어요 뭐라고? 아 그건 절대 안 돼 왜? 준혁이 너 혼자만 제은이 남자친구 하려고 어? 가만 가만 투덜 투덜 투덜이가 투덜대는 소리가 들리네 투덜아 무슨 일이니 장난감 갖고 놀려고 하는데 장난감이 다 재미없잖아요 투덜이의 방에는 장난감이 많았지만 투덜이는 그렇게 생각하지 않나 봐요 찝찝 투덜아 우리 기차 놀이 하자 재미없어 다 다 다 재미없어 찝찝 어휴 투덜이는 매일 투덜거리기만 해 생구리한테 놀러 가야겠다 아기 새는 생구리네 집으로 놀러 갔어요 생구리네 집에는 장난감이 적었어요 찝찝 생구라 놀자 어머 아기 새야 어서 와 이 곰돌이 인형 갖고 놀자 찝찝 찝찝 하나밖에 없는데 너랑 나랑 같이 갖고 놀면 되지 찝찝 맞아 맞아 생구리는 언제나 생글생글 참 좋은 친구야 어머 투덜이가 산책을 나왔나 보네요 찝찝 찝찝 우와 투덜아 꽃이 정말 많다 뭐 이게 많다고 많으면 뭘 해 다 안 예쁜 꽃인데 뭐 뭐라고 우리가 안 예쁘다고 어머머머 말도 안 돼 투덜이 너무해 조용히 해 시끄러워 찝찝 어휴 투덜아 생구리도 꽃밭에 나왔네요 랄랄랄랄랄 무럭무럭 자라라 아휴 시원해 고마워 땡그럭 아니야 내가 더 더 더 고마워 이렇게 예쁜 꽃을 매일매일 볼 수 있게 해줘서 정말 고마워 아귀새야 그렇지 찝찝 맞아 맞아 야호 내 생일이다 투덜이의 생일에는 장난감과 음식이 아주 많았어요 뭐야 내 생일인데 맛있는 게 하나도 없잖아 장난감도 다 재미없는 것들 뿐이고 찝찝 투덜아 생일 축하해 어서 생일 잔치하자 에이 그래 뭐 이제 생일 잔치하지 뭐 응 찝찝 투덜아 친구들 안 와 어 어 이런 어쩌죠 투덜이 생일을 축하해줄 친구가 아무도 없었어요 생일 축하합니다 생일 축하합니다 생일 축하합니다 사랑하는 생글이 생일 축하합니다 와 얘들아 고마워 고마워 생글아 여기 선물 찝찝 나도 선물 나이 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 생일 잔치엔 장난감도 적고 음식도 적었지만 친구가 많았어요 와 와 투덜아 너도 생일이야 어 어 뭐 잘됐다 투덜아 우리 같이 생일 잔치하자 어 정말 그래도 돼 그럼 우린 모두 친구잖아 고마워 고마워 친구야 투덜이는 많은 친구들과 즐거워 즐거운 생일 잔치를 하게 되었답니다